আলোচনার বিষয়বস্তু অইলদে জাদু টোনা। জাদু টোনা সম্পর্কে শরীয়তর বিধান কি? জাদু টোনা ইন হালাল নে হারাম? কোরআন হাদিসত ইনর হনো আলোচনা আছে নি? সে সম্পর্কে কিছু আলোচনা আঁই অনরার সামনে তুলি ধইজ্জুম। যারা এগেনত আছি, আল্লায় প্রত্যেকরে হেফাজত গরক, আমিন। আর এক্কান অইলদে ঝাড়া ফুঁক, ইয়ানরে উর্দুত হয় দে ঝাড় ফুঁক। যিবা কোরআন হাদিস অনুযায়ী গরা যায়, ইবারে হয় দে ঝাড়া ফুঁক। আর জাদু টোনা হয় দে যিবা কুফুরি কালাম দিয়েরে গরা যায়। গরইন্নাত্তো ইমান নাই, যিবা গেইয়্যে গরাইবাল্লাই ইবাত্তো ইমান নাই, কোরআনর ভাষা অনুযায়ী। দুনুজনে কুফুরি গইজ্জে বুলি হইয়্যে কোরআনর আয়াতে। প্রথমে ঝাড়া ফুঁয়া সম্পর্কে কিছু হাদিস আঁরা শুনি। কোরআন হাদিসত যেগিন আছে দোয়া আদিয়ে, কোরআনর আয়াত, ইন ফরিয়েরে ফুঁ দনি ইসলামত আছে নি? দোয়া দৌলত কোরআন হাদিসত যিন আছে, ইন লেকিয়েরে হাগজত গরি মানুষ অলরে দিত ফারিবো নি, ইয়েন কোরআন হাদিসত আছে নি? এরফরে জাদু টোনার হতা ইয়ার ফরে আইবো। সংক্ষেপে হইর, ধরি লইবেন। আব্দুল্লাহ বিন সালাম, ইবা অইলদে ইহুদি অলর বড় আলেম আছিল। ইবা মুসলমান অইয়্যে আল্লার নবীর হাতত কলমা ফরিয়েরে। ইহুদিত্তুন মুসলমানর লিস্টিত নাম আই গিয়্যে। এরফরে ইহুদি অলে আব্দুল্লাহ বিন সালামল্লাই জাদু টোনা গরের। ইবা টের ফাইয়্যে। আঁরা জাদু টোনা গরি ইহুদি অলে হষ্ট দের, ও নবী। তা আল্লার নবী উগ্গা দোয়া শিকাই দিয়ে, ইবা ফরি ফরি শরীলর মইধ্যে ফুঁ দিবা, ইবার উছিলায় আল্লায় অনরে হেফাজত গরিবো। আব্দুল্লাহ বিন সালামরে দোয়া শিকাই দিয়ে আল্লার নবী। ফরিয়েরে ফুঁ দিতো হইয়্যে। দোয়া ইবা অইলদে, أعوذ بكلمات الله التامات من شر ما خلق، والله خير حافظا وهو أرحم الراحمين. ফজরর নমাজর বাদে তিনবার ফরি শরীলত ফুঁ দিবেন, মগরিবর নমাজর বাদে তিনবার ফরি ফুঁ দিবেন। জাদু টোনা ইনশাআল্লাহ হাম গইত্তো ন, আল্লায় হেফাজত গরিবো। তইলে আব্দুল্লাহ বিন সালাম ইহুদি অলে জাদু টোনা গরের দে ইনত্তুন বাঁচিবাল্লাই দোয়া শিকাই দিয়ে, أعوذ بكلمات الله التامات من شر ما خلق، والله خير حافظا وهو أرحم الراحمين. এদ্দুর ফরি ফুঁ দিবেন। তইলে ফুঁ দিয়নর মাসালা এত্তুন আইস্যে। আল্লার নবী হইয়্যে ফুঁ দিবাল্লাই। এতাল্লাই ফুঁ দের দিয়ইন্না অলে। 2 লম্বর অইলদে হাগজত লেহিয়েরে দোয়া আদিয়ে, কোরআনর আয়াত মানুষরে দে নে ন দে, মানুষে লইয়েরে ব্যবহার গরে, ইনর উছিলায় আল্লায় হেফাজত গরে। একিন তাবিজ দোয়ার উঅর ন, একিন অইলদে আল্লার উঅর। তাবিজ দোয়া ইন উছিলে, প্যারাসিটামল যেন্দিল্লা উছিলে, গ্যাস্ট্রিকর ওষুধ যেন্দিল্লা উছিলে, হার্টর ওষুধ যেন্দিল্লা উছিলে, এর ফরদি এরে ডায়াবেটিসর ওষুধ যেন্দিল্লা উছিলে, বাঁচাইবাল্লাই হাইদ্দে, বাঁচাইবো দে আল্লাহ, উছিলা অইলদে একিন। দুনিয়াত আইলে উছিলা গ্রহণ গরন ফরিবো, ইয়ান আছে হাদিসত। দুনিয়া ইয়ান অইলদে দারুল আসবাব। সবব এখতিয়ার গরন ফরিবো। ইয়ো তাবিজ লেহি দিয়ে, অনরে ফুঁ দিয়ে, ফানি ফরাই দিয়ে, তেল ফরাই দিয়ে, ইগুন উছিলে বাঁচিবাল্লাই। বাঁচাইবো দে হনে? একিন আল্লার উফর। এগিনর উঅর একিন ন, এগিনর উঅর একিন গইল্লে যিবা দিয়ে লেহিয়েরে, ইবার তাবিজ দোয়ার উঅর একিন, আল্লার উঅর একিন নাই। যিবা লইয়্যে ইবা তাবিজ দোয়ার উঅর একিন গরি দিয়ে, আল্লার উঅর একিন নাই। তইলে দুনুয়া কাফের। বুঝতে? তইলে একিন অইলদে আল্লার উঅর, একিন অইলদে উছিলে। বুঝতে না? আব্দুল্লাহ বিন উমর রদিয়াল্লাহু তাআলা আনহু, ইবা উমরর ছেলে। আব্দুল্লাহ বিন উমরর দুয়া ফোয়া আছিল, উগ্গা বড়, উগ্গা ছোড। আব্দুল্লাহ বিন উমরে বড় ফোয়া ইবারে ওই দোয়া যিবা ফরিলাম ইবা শিক্যা দিয়ে, হদ্দে ইবা ফরি ফরি ফুঁ দিবা, জাদু টোনাত্তুন আল্লায় হেফাজত গরিবো। তইলে ইবা বড় দে শিকি লইয়েরে মুখস্থ গরি লই আমল ইয়ান গরিত ফারের। আব্দুল্লাহ বিন উমরে ফরমাদ্দে, আঁর ছোডো ফোয়া যিবা আছে, ইবা মুখস্থ গরিত ন ফারের, বেশি ছোডো অনর হারনে। তইলে ইবারে আঁই হাগজত লেহিয়েরে দোয়া ইবা গলাত মইধ্যে দিলাম। ইবার উছিলা আল্লায় বাঁচাইবো। হনে বাঁচাইবো? আল্লায়। এই আব্দুল্লাহ বিন উমরর আমল ইয়ান আঁরাল্লাই দলিল অই গিয়ে, ইবা সাহাবি দে। আবার সাহাবি মাইনি ছোডো সাহাবি ন, উন্নত মানর সাহাবি, উমরর ফোয়া। উমরর ফোয়া। তইলে ইবার আমল ইয়ান আঁরা আমল গরির, হাগজত লেহিয়েরে দির। শেফা দিবো দে হনে? আল্লাহ। তইলে দুইয়ান গেল, লেহনিও গেল, ফু দিয়নিও গেল। 3 লম্বর, আবু সাঈদ খুদরি রাদিয়াল্লাহু তাআলা আনহু, লেহিয়েরে ফু দিয়েরে টিঁয়া লইত ফারিবো নি? লেহিয়েরে ফু দিয়েরে টিঁয়া লইত ফারিবো নি? হযরত আবু সাঈদ খুদরি রাদিয়াল্লাহু তাআলা আনহু, ইবা জলিলুল কদর সাহাবি। ইবা উগ্গুয়া কাফেলারে লইয়েরে সফরত যার, হদ্দুর যঅনর বাদে এক্কান গেরামত মইধ্যে থিয়াইয়ে, হানা ফিনাও শেষ অই গিয়ে। গেরাম ইয়ানর মানুষত্তুন যাইয়েরে হানা খুইজ্জে, আঁরা মুসাফির, হানাও শেষ, ফানিও শেষ। তোঁয়ারাত্তুন এক্কানা হানা ফিনা দঅ, আঁরারে এক্কানা সহযোগিতা গরো, নুসরত গরো। এলাকার মানুষ এগুন বখিল আছিল, এগুনে হদ্দে তোঁয়ারার মেহমানদারি আঁরা গরিত ফাইত্তাম ন। এন হইয়েরে জোয়াব দিয়েরে সরি গিয়ে। আবু সাঈদ খুদরি রাদিয়াল্লাহু তাআলা আনহু কাফেলা ইবারে লইয়েরে গেরাম ইয়ানর সাইডে অবস্থান গরিল। অবস্থান গরন অবস্থার মইধ্যে এই এলাকার উগ্গুয়া মানুষ দৌড়ি আইয়েরে সাহাবি এগুনরে হদ্দে, আঁরার এলাকার সর্দাররে সাপে কামড় দিয়ে, আঁরা বউত চিকিৎসা গরি চাই, গম ন অর, হুঁশ ফিরি ন আইয়ে। তোঁয়ারাত্তুন হনিকিয়া আছো নি, ঝাড়া ফুয়া গরে দে এন্ডিল্লে? হযরত আবু সাঈদ খুদরি রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আঁই ফাইজ্জুম। হদ্দে এক্কানা আইয়ো না, এক্কানা চিকিৎসা গরি দঅ, ঝাড়া ফুয়া গরি দঅ। হদ্দে তোঁয়ারা অইল্লে আস্তা বখিল। আঁরা বউত দূরত্তুন মেহমান হিসাবে এই এলাকা দি যাইর, তোঁয়ারা মেহমানদারি ন গরো। তো মানুষ ইবা হদ্দে, ঝাড়া ফুয়া গরি দিলে আঁরার সর্দার ভালা অইলে আঁরা যথেষ্ট ফরিমাণ খুশি গইজ্জুম। আবু সাঈদ খুদরি রাদিয়াল্লাহু তাআলা আনহু যার, মনে মনে ভাবের, মনে মনে হদ্দে, আঁই তে ঝাড়া ফুয়া ন জানি, তবে আল্লাহর কোরআন তো সইত্য। ইবাত্তুন উগ্গুয়া সুরা ফরি ফু দিয়ুম, ইয়ানর উছিলা আল্লায় শেফা দিবো। কলবত একিন ইয়ান লইয়েরে গিয়ে। সুরায়ে ফাতিহা ফরিয়েরে সর্দাররে যিয়ত সাপে কামড় দিয়ে, ইয়ত মইধ্যে যাইয়েরে ফু দিয়ে। ফু দিয়নর সাথে সাথে সর্দার ইবা হুঁশ ফিরি আইয়েরে বই গিয়ে সাথে সাথে। এরফরে এই এলাকার মানুষ এগুন খুশি অইয়েরে উগ্গুয়া ছাগলর টাল, ফাল হয় দে এরি, ছাগলর টাল আবু সাঈদ খুদরিরে হাদিয়া দিয়ে। তইলে ফু দিয়েরে টিঁয়া লদ্দে ইয়া। লঅনর বাদে বউত ছাগল ন, প্রথমে মেহমানদারি ন গরে। ইয়াতে ছাগল বউত ফাইয়ে, এদুয়া ছাগল সামালিতো ন ফারে। হযরত আবু সাঈদ খুদরি মনে মনে হদ্দে, ফু দিয়েরে সুরায়ে ফাতিহা ফইজ্জি, শেফা অইয়ে, আল্লায় শেফা দিয়ে, গম অইয়ে, খুশি অইয়েরে এগিন দিয়ে, এগিন আঁল্লাই হালাল অইবো নি? আল্লার নবীর দরবারত গিয়ে দুঁরি। যঅনর বাদে আল্লার নবী জোয়াব দিয়ে দে, আবু সাঈদ খুদরি, হদ্দে তুঁই হাম যিয়ান গইজ্জো ইয়ান হালাল। তোঁয়ারে হাদিয়া দিয়ে দে ইয়ান তোঁয়াল্লাই হালাল, জায়েজ, আঁরেও কিছু দিয়ো, আঁরেও কিছু দিয়ো। তইলে প্রথমে হইলাম দে ফু দিয়নি আছে নি, হাদিস হইলাম। দ্বিতীয় হইলাম দে হাগজত লেহনি আছে নি, আব্দুল্লাহ বিন উমরর হাদিস, সাহাবির আমল। তৃতীয় লম্বর অইলদে ইন গরিয়েরে টিঁয়া দিয়নি লঅনি আছে নি হইলাম। তইলে ঝাড়া ফুয়া ইসলামত আছে, যদি কোরআন হাদিস ভিত্তিক অয়, কুফুরি কালাম ন থাকে, কুফুরি কালাম ন থাকে। ইয়ার দশত হনো কিছু দি দুশমনি গরিত ন ফারে। ইতাও শক্ত, দুশমনি গরইন্নাও শক্ত। তো গরে কি, জাদু টুনা গরে, মগা বৈদ্যর হাছে যায়। হার হাছে যায় দে? বৈদ্য অলর দরবারে দরবারে ঘুরে। 50,000, 1 লাখ টিঁয়া দি বান মারায়। উগ্গুয়া মানুষে বিয়া গইত্তো চার, ইতার বিয়া বন গরি রাকে। উগ্গুয়া মানুষে দোয়ানদারি গরে, ব্যবসা বাণিজ্য গরে, তরক্কি বন্ধ গরি রাকে। সেহের দিয়েরে, জাদু দিয়েরে। উগ্গুয়া মানুষে বিদেশত ভিসা লাগাইতো চার, সেহের দিয়েরে ভিসা বন্ধ গরি রাহে, জাদু গরি। ইন ইসলামত হারাম। জাদু টুনা অনে গইজ্জুন জাদুগরর হাছে গেইয়েরে, অনে যে গেইয়ুন দে ইয়ানও কুফুরি অইয়ে। আর জাদুগর অলত্তে ইমান নাই, ফরিষ্কার হাদিস আল্লার নবীর। অর্থাৎ যারা কুফুরি কালাম দি জাদু গরে, ইতারাত্তে ইমান নাই। যুদিও মুসলমানে হলাইতো চায় দাড়ি দাড়ি রাখিয়েরে, যুদিও কি মুসলমানে হলাইতো চায়, হলাইলেও হাগজ কলমে তুই মুসলমান ন, হলাইলেও কি মুসলমান অইলে দাড়ি শেভ গরি, এতদিন দাড়ি রাখি শেভ গরিয়েরে নৌকা তুইট্টু ন রবা, ন মাতে। এব্বেরে শেভ গরি নৌকা তুলি বলে, ফোম শেভ। আল্লার দত্তা আইলে শেভ গইত্তো না? ন মাতে। এনে হাগজ কলমে মুসলমান ন। তুই এনে দাড়ি দি, টুপি দি, পাঞ্জাবি দি মুসলমান দে। হাগজ কলমে কি ন? মুসলমান ন। হাগজ কলমে মাইনি শরীয়ত অনুযায়ী, হাগজ কলমে মাইনি কি রবা? শরীয়ত অনুযায়ী। দাড়ি রাইক্কো দে দাড়ি চাঁচি গেনে ফেলাইলে মুসলমান অইলে। তুই তো মানুষর হাতারতও ন ফর। বুঝতে ইন্নার হতা? হতা এক্কানা হরর ফাল্লা। আচ্ছা যাক, আঁই আয়াত শরীফ যিবা তেলাওয়াত গইজ্জি, সূরায়ে বাকারা 15 নম্বর পৃষ্ঠে। واتبعوا ما تتلو الشياطين على ملك سليمان। ফারাই ভাই মাদ্রাসাত ফোয়ালরে ফন্না ফরাই, তর্জুমা অর্থ ব্যাখ্যা ফরাই দেরি। 15 নম্বর পৃষ্ঠে সূরায়ে বাকারা 102-3 নম্বর আয়াত। 15 নম্বর পৃষ্ঠেত্তুন শুরু। আয়াত ইবা নাজিল অইয়ানর হারন অইলদে দুইয়ান। দুইয়ান ঘটনার পরিপ্রেক্ষিতে আয়াত এগুন নাজিল অইয়ে। এক্কান অইলদে সুলাইমান আলাইহিস সালাম ফুরা দুনিয়ার রাজা আছিল। ইবার যুগত মইধ্যে জিন অলে উগ্গুয়া জাদুর বই, গ্রন্থ লেখিয়েরে জিন অলে সমাজর মইধ্যে বই ইবা ছাড়ি দিয়ে। সুলাইমান আলাইহিস সালামে খবর ফাইয়ে, বই ইবা কবজা গইজ্জে, কবজা গরিয়েরে সিন্দুক ভরিয়েরে জাদুর বই ইবা মেডির তলে গাতি দফন গরি দিয়ে। সুলাইমান নবী যেত্তে এন্তেকাল অইয়ে, শয়তান অলে, জিন অলে জাদুর সিন্দুক ইবা তুলি, ইবা বানাইল দে জিন অলে। ওইবা হেফাজত গরিবাল্লাই সিন্দুকর ভুতর ভরি মেডির তলে দাফন গইজ্জে। সুলাইমান নবীর এন্তেকালর ফরে জিন অলে, শয়তান অলে ইবা তুলি সমাজর মইধ্যে আবার দাহার, হদে চঅ, সুলাইমান নবী এন্তেকাল অই গিয়ে, এই জাদুর বই ইবার হারনে বাদশাই গইজ্জে দে ফুরা দুনিয়াত। নাউজুবিল্লাহ হন না। লেইক্কিল দে জিন অলে গ্রন্থ ইবা। সুলাইমান নবী গাড়ি ফেলাইল দে সমাজরে বাঁচাইবাল্লাই। বুঝতে পারছি না? তাইলে এই জিন অলে ইহুদি অলে জিন অলর হতা ইয়ান শুনিয়েরে সুলাইমান নবীরে জাদুকর সাব্যস্ত গইজ্জে। নাউজুবিল্লাহ। তে আল্লায় সুলাইমান নবী জাদু টুনা গরি কুফুরি ন গরে, ইয়ান বুঝাইবাল্লাই আয়াত এগুন নাজিল অইয়ে। বুঝতে পারছি না? হদে জিন অলে বই ইবা লেইক্কি সমাজত ছড়াইল দে জিন অলে, সুলাইমান নবী ন গরে। সুলাইমান নবী জাদুকর ন আছিল, ইবা আল্লার নবী, ফুরা দুনিয়ার রাজা। বুঝতে পারছি না? چو ختم الانبیا ہم رخت کسی باقی نمی ماند، بجز ذات مقدس قادر قیوم صمدانی۔ کجا قارون، کجا فرعون، کجا نمرود شد هامان، کجا آن شوکت شاهی، کجا تخت سلیمانی۔ সুলাইমান নবী ফুরা দুনিয়ার কি আছিল বাবা? রাজা আছিল। তাইলে শানে নুজুল হয় দে ইয়ান কিতাবর ভাষায় প্রেক্ষাপট। ঘটনা এক্কান গেল। দ্বিতীয় নম্বর ঘটনা, এই ঘটনার আলোকে আয়াত এগুন নাজিল অইয়ে হন্না, সুলাইমান আলাইহিস সালাম ফুরা দুনিয়ার রাজা বাদশা আছিল। ইবাত্তে উগ্গুয়া কেরানি আছিল, কেরানির নাম আছিল দে আসেফ বিন বরখিয়া। সুলাইমান আলাইহিস সালামর নির্দেশে সমস্ত হতা লেইক্তো, যিয়ান যিয়ান লেহিবাল্লাই হইতো। লেহনর বাদে সুলাইমান আলাইহিস সালামর নির্দেশে সুলাইমান আলাইহিস সালামর সিংহাসনর নিচে এগিন দাফন গরি দিতো। সুলাইমান আলাইহিস সালাম এন্তেকাল অই যনর বাদে জিন অলে, শয়তান অলে এই লেহা ইন বাইর গরি এত্তুন সিংহাসনর তলত্তুন দুই লাইনর ফাঁকে ফাঁকে হতিক্কিন জাদুবিদ্যা লেহি দি, কুফুরি কালাম, জাদুবিদ্যা লেখি দি, সমাজর মইধ্যে হদ্দে, চঅ, ইহুদি অলরে হদ্দে, সুলাইমান নবী এই গ্রন্থ এগিন আমল গইত্তো আঁরার সিংহাসনর তলত্তুন নেলাই দি। অথচ সুলাইমান নবী যিন লেইক্কে ইন বালা, দুই লাইনর ফাঁকত যিন লেইক্কে ইন জিন অলে লেইক্কে দে, শয়তান অলে। হনে লেইক্কে দে? জিন অলে, শয়তান অলে। লেখিয়েরে কুফরি কালাম লেখি দি মানুষ অলরে দাহা, চঅ, সুলাইমান নবীর আমল আছিল দে এগিন। নাউজুবিল্লাহ হন না। সুলাইমান নবীর আমল আছিল দে এগিন। ইয়ার ফরদিয়েরে আল্লার নবী, এহন মূর্খ মানুষ যেগুন আছিল, এগুন সুলাইমান নবীরে জাদুকর। এবং ইহুদি অলর আলেম যারা আছিল, ইতারাও ইতারার উয়ারে তাল মিলাইয়েরে সুলাইমান নবীরে জাদুকর বানাইয়ে। কি বানাইয়ে দে? জাদুকর। আঁরার নবী যেত্তে ইহুদি অলর সামনে সুলাইমান নবীর নাম ইয়ান সম্মানর সহিত লর, ইহুদি অলে হদ্দে, মোহাম্মদ তো সত্য মিথ্যারে মিশ্রিত গরি ফেলার দে। সুলাইমান নবী আস্তা উগ্গা জাদুকর আছিল, নাউজুবিল্লাহ। তইলে সুলাইমান নবী জাদুকর ন, জাদু গইজ্জিল দে শয়তান জিন অলে অথবা মানুষ শয়তান অলে, এই পরিপ্রেক্ষিতে আয়াত এগুন নাজিল অইয়ে। তইলে দুইয়ান ঘটনা হইল। আল্লায় জোয়াব দের, "واتبعوا ما تتلو الشياطين على ملك سليمان وما كفر سليمان ولكن الشياطين كفروا يعلمون الناس السحر." واتبعوا ما تتلو الشياطين, ইহুদি অলে অনুসরণ গইজ্জে ওই সমস্ত জাদু টোনার, যেগিন শয়তান জিন অলে তেলাওয়াত গরি গরি তারারে শুনাইয়ে। على ملك سليمان, সুলাইমান নবীর বাদশাহির জমানার মইধ্যে। وما كفر سليمان, সুলাইমান নবী জাদু টোনা গরিয়েরে, জাদু টোনা শিখিয়েরে, শিক্ষা দিয়েরে কুফুরি ন গরে। আল্লায় হদ্দে, 15 লম্বর পৃষ্ঠে সূরায়ে বাকারা 1 লম্বর ফারা। ولكن الشياطين كفروا يعلمون الناس السحر। কিন্তু, ولكن মানে কিন্তু, শয়তান মানুষ অথবা শয়তান জিন অলে কুফুরি গইজ্জে দে। يعلمون الناس السحر, শয়তান জিন অলে এবং শয়তান মানুষ অলে, হদ্দে মানুষ অলরে জাদুবিদ্যা শিক্ষা দে। হনে হদ্দে? আল্লাহ। وما أنزل على الملكين ببابل هاروت وماروت। আল্লাহ পাকে ফরমাদ্দে, হদ্দে ইহুদি অলে ওই সমস্ত জাদু টোনারও অনুসরণ গইজ্জে যেগিন, যে সমস্ত জাদু টোনা নাজেল গরা গেইয়ে কুফা নগরীর এক্কান শহর বাবেল শহরর মইধ্যে দুয়ো ফেরেস্তারে জাদু টোনা শিক্ষা দিয়েরে ফেরেস্তা উনরে বাবেল শহরত নাজেল গইজ্জে, হদ্দে ফেরেস্তা এগুনত্তুনও ইহুদি অলে জাদু টোনা শিক্ষা গ্রহণ গইজ্জে। ইয়ের মইধ্যে আর এক্কান হতা ন আইস্যে ফেরেস্তা, উগ্গুয়ার নাম অইলদে হারুত, আর উগ্গুয়ার নাম অইলদে মারুত, দুনুয়ার নাম 15 লম্বর পৃষ্ঠায় লেহা আছে। ইয়ের মইধ্যে দুইয়ান ওয়াকিয়া, ঘটনা তুলি ধরের। এক্কান অইলদে হারুত মারুত, ইতারা দুইজন ফেরেস্তা। এগুনরে কুফা নগরীর এক্কান জাগা, বাবেল শহর। তারা দুনুজনরে জাদুবিদ্যা শিক্ষা দিয়াল্লাই এই শহরর মইধ্যে ফাটাইয়ে। ফাটানর হারন অইলদে মানুষ অলরে ফরীক্ষা গরিবাল্লাই। মানুষ অলরে কি গরিবাল্লাই? ফরীক্ষা গরিবাল্লাই। বাবেল শহরর মানুষ অলে একে অফররে জাদু টোনা গরের, ইতারা জাদুকর অলরে নবী মনে গরের। জাদু এবং মোজেজার মইধ্যে ফার্থক্য গরিত ন ফারের বাবেল শহরর মানুষ অল। জাদুবিদ্যা এগিনর বিস্তার ঘটি গেইয়ে দে। এই অবস্থাত হারুত এবং মারুত দুইজন ফেরেস্তারে জাদুবিদ্যা শিক্ষা দিয়েরে আল্লায় ইতারার শহর ইয়ানত ফাটাইয়ে। ইতারা আইয়েরে মানুষ অলরে ঘোষণা দিয়ে, আঁরা আল্লার ফক্কত্তুন আইস্যি, মানুষ অলর ফরীক্ষা স্বরূপ আঁরারে আল্লায় জাদুবিদ্যা শিক্ষা দিয়ে, যারা শিখিবা আইয়ো। মানুষ বেগ্গুন জড়ো অই এক্কান দি ফেরেস্তা উনর সামনে। ফেরেস্তা উনে ইয়ার ফরে হঅর, হদ্দে চাইয়ো বা, জাদুবিদ্যা শিক্ষা গরন কুফুরি। জাদুবিদ্যা শিক্ষা গরন কি রে বা? কুফুরি। তোঁয়ারা জাদুবিদ্যা শিক্ষা লইয়েরে কুফুরি ন গইজ্জো, খবরদার, কাফের অই যাইবা। আঁরারে ফাটাইয়ে দে ফরীক্ষা স্বরূপ, এমতেহান স্বরূপ তোঁয়ারার হাছে। ইতারা তারফরও যে সমস্ত ব্যক্তি অলে, ইহুদি অলে জাদুবিদ্যা শিখিবাল্লাই আগ্রহ গরের, ইতারারে শিখাইতো। তইলে ইয়া ফরীক্ষাত যিউন শিখের উনে ফেল গরদ্দে, যেগুন বিরত থাকের উনে ফাস গরদ্দে। মানুষ অকলর ফরীক্ষা স্বরূপ ইতারারে ফাটাইয়্যে। তইলে এহন যারা জাদুবিদ্যা শিকতো চার, ফেরেস্তা এগুনে ইতারারে শিক্ষা দের। ইতারা শিকিয়েরে জাহান্নামর ফথ অবলম্বন গরের। হতুয়া বিরত আছিল, ইতারা জান্নাতর ফথ অবলম্বন গইজ্যে। এক্কান ঘটনা, দ্বিতীয় লম্বর ঘটনা, ইবনে কাসির, তফসিরে ইবনে কাসির, এই কিতাবর মইধ্যে এক্কান ঘটনা লেইক্কে, ঘটনা ইনর ভিত্তি নাই বুলি হইয়্যে। তফসিরে, আর উগ্গা তফসিরর কিতাব, এই তফসিরর মইধ্যে লেইক্কে দে ঘটনা যিয়ান ইবনে কাসিরে উল্লেখ গরের, ইয়ানর ভিত্তি নাই। ঘটনা ইয়ান কি? হারুত মারুত ফেরেস্তা সম্পর্কে। হযরত আদম আলাইহিস সালামর মৃত্যুর ফরে দুনিয়ার মইধ্যে আদম সন্তান অলে ধন সম্পত্তির লোভত ফরিয়েরে, সুন্দরী সুন্দরী মেইফোয়া অলর লোভত ফরি দুনিয়ার মইধ্যে খুন খারাবি গরের। এতিক্কিন মারামারি হাডাহাডি দেশত কিল্লা অদ্দে? চেয়ারর লাই। কিল্লা অদ্দে রবা? ন মাতর। চেয়ারর লাই। দেশর মইধ্যে এতিক্কিন মারামারি চেয়ারর লাই অর, নারীর লাই অর, এই দুইয়ান জিনিসর লাই অর। ফেরেস্তা অলে আদম সন্তান অলর কার্যকলাপ ইন দেকিয়েরে কিছু কিছু ফেরেস্তা অলে হদ্দে, আদম সন্তান অলরে যে মর্যাদা দিয়ে আল্লাহ, ولقد كرمنا بني آدم, 8 লম্বর পৃষ্ঠির 15 লম্বর ফারার শুরু। আঁই বনি আদমরে সম্মান দিই, আল্লায় হদ্দে। ফেরেস্তা অলে হদ্দে, ইতারার যে সম্মান, ইতারা টিঁয়া ফইসার লাই, নারীর লাই এত মারামারি হাডাহাডি গরেদ্দে, ইতারার মর্যাদাত যুদি আঁরা থাইকতাম, আঁরা ইন ন গইত্তাম। ইন আল্লায় শুনি ফেলাইয়্যে, এই হতা ইয়ান শুননর বাদে ফেরেস্তা বেগ্গুনরে ডাইক্কে। হদ্দে তোরাত্তুন দুয়া ছয় সাম মিক্কা ফেরেস্তা বাছি ল। যেগুনরে আঁই মানুষর সুরত দিয়েরে, মানুষর যৌন চাহিদা দিয়েরে দুনিয়াত ফাটাইয়ুম। ইতারা দুয়া ফেরেস্তা বাছি লইয়্যে, উগ্গুয়ার নাম হারুত আর উগ্গুয়ার নাম অইলদে মারুত। দুনুয়ারে আল্লায় দুনিয়াত ফাটার বাবেল শহরত, কুফা নগরীর শহর। হদ্দে এডে যাবি, ইতারারে জাদুবিদ্যা শিক্ষা দিয়ে আল্লায়, ফেরেস্তা দুনুয়ারে। দুনুয়ারে মানুষর যৌন চাহিদা ইন the Kufa নগরীর শহর বাবেল শহরত ফাটাইয়্যে। ইতারা হইলদে আদম সন্তান অলর মতো অইলে আঁরা এগিন ন গইত্তাম, এ ফরীক্ষা স্বরূপ ফাটাদ্দে আল্লায়। ফেরেস্তা অলরে হদ্দে তোরারে আঁই ফরীক্ষা গইজ্জুম। ফেরেস্তা দুনুয়ারে ফাটাইয়্যে দুনিয়াত। মানুষর সুরত দি, মানুষর যৌন চাহিদা দিয়েরে। ফেরেস্তা অল গুনা ন গরে গা, যৌন চাহিদা নাই, টিঁয়া ফইসার জরুরত নাই। নারীর জরুরত নাই, এতাল্লাই গুনা ন গরেদ্দে। বুঝতে ফাইজ্জো নে? মানুষ অলে গুনা কা গরের, ইনর জরুরত আছে এতাল্লাই। বুঝতে ফাইজ্জো নে? ফাটানর বাদে ইতারারে দুনিয়াত ফাটাইবার আগে আল্লায় উপদেশ দিয়ে কি হয়? হদ্দে শিরিক ন গরিবা, দুনিয়াত যাইতা লাইগ্যো ঠিক আছে, শিরিক ন গরিবা, জেনা ন গরিবা, মদ ফান ন গরিবা, তিন্নান উপদেশ দিয়ে আল্লায়। এগিন লইয়েরে দুনিয়াত আইগিয়ে বাবেল শহরত। এডে আছে, কিছুদিন যনর বাদে জহুরা নামক এক সুন্দরী মহিলা, বেশি সুন্দর আছিল, মহিলা ইবারে আল্লায় ফেরেস্তা দুনুয়ার হাছে ফাটাইয়্যে দে, ফেরেস্তা উনরে ফরীক্ষা গরিবাল্লাই। বুঝতে ফাইজ্জো নে? রাজনীতির খেলা, আল্লার ফেঁচ হনকিয়ে ন বুঝে। এডে রাজনীতির মইধ্যে উগ্গুয়া ধরা হাইয়্যে, আর উগ্গুয়া হদ্দে আঁর ঢাকদি ইবা মন্ত্রী, তই ইবারে ধর না। এই রাজনীতি, এতদিন বন্ধু আছিল দুনুয়া, উগ্গুয়ারে উগ্গুয়া বাজাই দে। ইন দুনিয়ার রাজনীতি আঁরার। ইন কি অওয়া? দুনিয়ার রাজনীতি। রাজনীতি হারে হয়? যেডে ধুকা বাজে টাল, উগ্গুয়ারে উগ্গুয়া ধুকা দে, ইনরে হয় দে রাজনীতি। বুঝতে ফাইজ্জো নে? আঁরার দেশর রাজনীতি অইলদে উগ্গুয়ারে উগ্গুয়া যত বেশি ধুকা দিত ফারে, ইবা তত বেশি রাজনীতিবিদ। ইবা তত বেশি কি অইবো? রাজনীতি। যিবা যত বেশি দুর্নীতি গরি কোটি টিঁয়ার মালিক অইবো, ইবা তত বড় রাজনীতিবিদ। ইন আঁরার দেশর বর্তমান পরিস্থিতি। বউত কিয়ত্তে হারাফ লাগিত ফারে, হারাফ লাইলে লাইত ফারে, হঁ গরিবার কিছু নাই। অনত্তে আকল ন আছে না? আঁই যিয়ান হর ইয়ান আকলত খাডাই চঅন না, মিলের নে। পরিস্থিতির লই মিলিলে ভালা, আর ন মিলিলে আরো দূরিত তারিবা এর। যিবা দারে আঁচাই ফেলাইয়্যে বুলি হঅর, হত কোটি, হত শ কোটি টিঁয়ার মালিক, বেগ্গিন দুর্নীতির টিঁয়া। এহন বড় ব্যবসায়ী সাজি গিয়ে দে। বুঝতে ফাইজ্জো নে? হতা এক্কানা হঅর ফাল্লা। তইলে ফেরেস্তা দুনুয়া জোহরা নামক সুন্দর সুন্দরী মহিলার প্রেমত ফরি গেইয়্যে, মহিলা ইবারে কুপ্রস্তাব দিয়্যে, এহন ফেরেস্তা নাই এগুন, এহন মানুষর যৌন চাহিদা ঢুকাই দিয়্যে তো আল্লায়। তো ফেরেস্তা ইবা হদ্দে, এই মহিলা ইবা হদ্দে, আঁই এক্কান শরতত রাজি অইয়ুম, তোঁয়ারা যদি শিরিক গরিত ফারো, আঁই কুপ্রস্তাবত রাজি। হদ্দে না, আঁরা শিরিক গরিত ফাইত্তাম ন, বউত বড় গুনাহ, যিয়ান গইল্লে জাহান্নাম ওয়াজিব। হদ্দে 2 নম্বর শরত দের তইলে, হদ্দে ওই মরদ ফোয়া ইবা ফোয়া ইবারে খুন গরন ফরিবো, হত্যা গরা হইবো, হত্যা গইল্লেও চিরস্থায়ী জাহান্নামী, কোরআনত আছে, কোরআনর আয়াত। হনিক্কা অন্যায়ভাবে হনিক্কারে হত্যা গইজ্জে, হুকুম দিয়ে অথবা নিজে হত্যা গইজ্জে, দুনো সুরত চিরস্থায়ী জাহান্নামী। জাহান্নামত্তুন কাফের অলে যেন্ডেল্লে বাইর অইত ফাইত্তো ন, তুঁইও বাইর অইত ফাইত্তা ন। হদ্দে আঁই তো নমাজ ফইজ্জি, নমাজ ফইল্লে অইবো না। তুই তো নাহক অন্যায়ভাবে মুসলমানরে হত্যা গইজ্জে। তুই রোজা রাইলে অইবো না, দাড়ি রাইলে অইবো না, হজ গইল্লে অইবো না, রমা। হদ্দে আঁই 100 জন মানুষরে হজ গরাই দে হুজুর, ইন হামত আইস্তো ন। তুই তো অন্যায়ভাবে মানুষরে হত্যা গরিবার হুকুম দিয়্যো। খালিদিনা ফিহা আবাদা। হামিশা জাহান্নামত থাইবো কাফেরর মতো। হদ্দে হত্যা গরিত ফাইত্তাম ন, ফেরেস্তা এগুনে হদ্দে। হদ্দে আইচ্ছা এক্কান প্রস্তাব দি লাস্ট, মানিলে মানিবা, ন মানিলে যাইয়ুম, মহিলা ইবা হদ্দে। হদ্দে এন অইলে কি মদ ফান গইল্লে অইবো। তো আল্লায় ইতারারে ফাটাইবার সমত মদ ফান গরিত ফাইত্তে ন হইয়্যে না ন হইয়্যে? ইতারা হালকা মনে গইজ্জে জিনিসানরে। দুনুয়াই মদ ফান গরিয়েরে মাথা লড়ি গেইয়্যে। লড়নর বাদে মহিলা ইবার লই ব্যভিচার গইজ্জে, ফোয়া ইবারে হত্যা গরি ফেলাইয়্যে। ইয়ার ফরদিয়েরে যেত্তে হুঁশ আইস্যে মাথাত, আইয়নর বাদে কি গইল্লাম, তওবা গরের আল্লার দরবারত। ঘটনা ইয়ানর ভিত্তি নাই বুলি হইয়্যে, তফসিরে ইবনে কাসিরত লেহা আছে ঘটনা ইয়ান। কিন্তু আরেক তফসির অলায় হদ্দে ঘটনা ইয়ানর কি নাই, ভিত্তি নাই। এতাল্লাই ইয়ান সত্য মিথ্যার এহতেমাল রাখে, সম্ভাবনা রাখে। ও আগরগান সত্য, হারুত মারুতর ঘটনা যিয়ান হইয়্যে। বুঝতে পারছি না? তো আল্লায় হদ্দে ফেরেস্তা অকলরে, দুনিয়াত লবি সাজা নাকি আখেরাতত লবি? আখেরাতর শাস্তি ফেরেস্তা অকলে দেইক্যে না ন দেহে? দেইক্যে। হদ্দে আখেরাতত লইতো ন, দুনিয়াত লইয়্যে। ইতারার দুনিয়ার শাস্তি চলের বুলি হঅর বর্তমানে। ওয়ামা উনজিলা আলাল মালাকাইনি বিবাবিলা হারুতা ওয়া মারুত। হদ্দে ইহুদি অকলে ওই জাদুবিদ্যার অনুসরণ গইজ্জে যেগিন বাবেল শহরত দুই ফেরেস্তা হারুত মারুত, ইতারারে যে আল্লায় জাদুবিদ্যা শিক্ষা দিয়েরে এডে ফাটাইয়্যিল, ইবাত্তুন ইহুদি অকলে জাদুবিদ্যা শিক্ষা গ্রহণ গইজ্জে। আয়াতর তর্জমা অদ্দক গিয়ে, বউত হতা রই গিয়ে। আঁই উগ্গা হাদিস শরীফ তেলাওয়াত গইজ্জি, সমস্যা সাথে লাফাই ন ফারির। জাদুর বিধান এবং জাদুগরর বিধান কি, ইয়ান হই শেষ গরি। জাদুর বিধান অইলদে কুফুরি কালাম দি যে জাদু গরা যায়, মানুষ অকলরে হষ্ট দিবার লাই গরের না ন গরের, সংসারত অশান্তি সৃষ্টি গরিবার লাই, ভাইয়ে ভাইয়ে দ্বন্দ্ব লাগাইবার লাই, স্বামী স্ত্রী দ্বন্দ্ব লাগাইবার লাই, আর কিছু ন ফাইলে ইয়ানর অনুসরণ গরের মাইনষে। এ গরেদ্দে ইবা কুফুরি গরের। গরেদ্দে ইবা কি গরের? কুফুরি গরের। ইয়ান অইলদে জাদুর বিধান, কুফুরি। জাদুগরর বিধান হাদিস শরীফর মইধ্যে আছে, হাদ্দুস সাহিরি যরবুহু বিস-সাইফ। হদ্দে হনো জাদুগর তওবা গইত্তো চাইলে ইতার তওবা গ্রহণ ন গরিবা, গ্রহণযোগ্য ন। ইতার শাস্তি অইলদে কতল, হত্যা করতে হবে তাকে। ইসলামী সরকার থাকিলে জাদুগর অলরে হত্যা গরি দিবো ধরি ধরি। বুঝতে পারছি না? হাদ্দুস সাহিরি যরবুহু বিস-সাইফি। আল্লার নবী ফরমার, জাদুগরর শাস্তি অইলদে, বিধান অইলদে তারে তলোয়ার দিয়েরে হত্যা গরি দঅন। তলোয়ার দিয়েরে কি গরি দঅন? হত্যা গরি দঅন। তইলে জাদুগরর বিধান অইলদে তওবা মাফ নাই, তওবা গইল্লেও গ্রহণযোগ্য নয়, তাকে হত্যা করে দিতে হবে। আঁই উগ্গা হাদিস শরীফ তেলাওয়াত গইজ্জি, মান আতা আররাফান ফাসাআলাহু আন শাইইন লাম ইউকবাল লাহু সালাতু 40 ইয়াওমান অথবা লাইলাতান। রাওয়াহু মুসলিম, মুসলিম শরীফর রেওয়ায়ত। আল্লার নবী ফরমাদ্দে, যে ব্যক্তি অদৃশ্যর খবরদাতার হাছে আইস্যি, আইয়েরে ইতাত্তুন কিছু জিজ্ঞেস গইজ্জে, অদৃশ্যর খবর মাইনি অনত্তে এক্কান গাড়ি চুরি অই গেইয়ে, হদ্দে অমুকর হাছে যা, ইতে হইত ফারিবো গাড়ি ইয়ান হার হাছে আছে। ইতার হাছে আইস্যি, ইতে এক্কান হই দিয়ে, হদ্দে তোর গাড়ি ইয়ান মদুনাঘাটর ভুতর আছে। কি হই দিবো? এহন ইতে লাডি চালান দিয়ে মদুনাঘাট যাইয়েরে গাড়ি ইয়ান ন ফায়। ইয়া তইলে হারিয়ে যাওয়া মাল সম্পর্কে ইতে অনরে খবর দিয়ে, ইতারে হয় দে আররফ। অদৃশ্যর খবরদাতা। আররফ মাইনি অদৃশ্যর খবরদাতার হাছে যে ব্যক্তি আইস্যি, আইয়েরে ফুছর গইজ্যে, ফুছর গরিয়েরে গেইয়ে গই, আবার ইয়ান বিশ্বাসও গরি ফেলাইয়ে। ইতা হদ্দে গাড়ি ইয়ান মদিনা কান্ডর ভুতর আছে, অথবা গাড়ি মাদ্রাসাত্তুন চুরি অইয়ে, গাড়ি ইয়ান মাদ্রাসার ভুতর আছে, আইজো বাইর গরি ন ফারে, অইতো বিশ্বাস গরি গেইয়ে গই। এইল্লা যিবা গেইয়ে, আল্লার নবী ফরমাদ্দে, "لم يقبل له صلاة 40 ليلة"। মুসলিম শরীফর রেওয়ায়ত, আল্লার নবী ফরমার, 40 দিনর নমাজ ব্যক্তি ইবার আল্লায় কবুল গইত্তো ন। হদিনর নমাজ? 40 দিন। যিবা গুরুত্বপূর্ণ এবাদত, নমাজ কবুল ন অইলে অইন্য এবাদত, দান সদকা ইন কবুল অইবো দে না? আসল্লান তো কবুল ন অর অবা। 40 দিন নমাজ ফইজ্যো, শুধু গেইয়ে দে, শুধু অদৃশ্যর খবরদাতার হাছে গেইয়ে দে, যাইয়েরে সোয়াল গইজ্যে দে, ও আঁর গাড়ি আঁজি গেইয়ে, গাড়ি ইয়ান হডে আছে এক্কানা বাইর গরি দও। বুঝতে ফাইজ্যো? হনিকিয়াত্তে শরীলত জ্বর উডিলে ডাক্তরে থার্মোমিটার উগ্গা মাফে না ন মাফে? ইবাত্তে শরীলত জ্বর আছে না নাই ইয়ান বুইজ্যে দে থার্মোমিটার ইবা দি। ইয়ান উছিলে বুঝিবে। ইবাত্তে জ্বর আছে না নাই ইয়ান এনে চাইলে বুঝিবো ন? ইয়া অদৃশ্য খবরদাতা অই যাইবো এত্তে। এত্তে কুফরি অই যাইবো ইয়ান। এ থার্মোমিটার যেত্তে দিয়্যি, ইবার উছিলে জানিত ফারিল তার শরীলত জ্বর আছে। বুঝতে ফাইজ্যো না? ইয়ো আঁরার দেশত বউত কিয়াই উছিলা দিয়েরে বউত কিছু হয়, তোঁয়ারে সেহের গরা গেইয়ে, তোঁয়ারে জাদু টুনা গরা গেইয়ে, এগিন হনোবতে হাজার উছিলা গ্রহণ গইজ্যে দে। উছিলা গ্রহণ গইজ্যে দে। সেহের আছে না চঅ, জাদু আছে না চঅ, হুজুর আঁই ফরীক্ষা গরাই, কিছু ন ফাই ডাক্তরে। তই অইবে চাইয়েরে হঅর উছিলা দিয়েরে। ডাইরেক্ট ন হয় তোঁয়ারে জাদু গরা গেইয়ে। অদৃশ্য খবরদাতা অই যাইবো এতাল্লাই। উছিলা তলব গরিয়েরে হদ্দে তোঁয়ারত্তে জাদুর দোষ আছে, অথবা আসরর দোষ আছে ইয়ান হঅর। ইয়ান হনোবতে হাজার। কিয়া? উছিলা ধইজ্যে দে এতাল্লাই। অদৃশ্যর খবরদাতা ন অই, উছিলা গ্রহণ গইজ্যে দে। ও ডাক্তরর দিক্কে হই দে উছিলার মাধ্যমে। জাদু টুনা ইন আল্লার নবীরেও গইজ্যিল। হতা ইয়ান হোয়া ন যায়। ইহুদির ফোয়া, নাম অইলদে লবিদ ইবনে আসম। আল্লার নবীরে জাদু গইজ্যিল। আল্লার নবী 6 মাস ফইজ্যন্ত হষ্ট ফাইয়্যে। ইতে কেনগরি জাদু গইজ্যে কিতাবত লেহেদ্দে, আল্লার নবীর এক্কান চুল লই আইস্যে, চুল চিরনি সহ আনিয়েরে 11 গিরে মাইজ্যে, চুল ইয়ানত 11 গিট্টে দিয়েরে জাদু গইজ্যে আল্লার নবীল্লাই। রাগ জাদু গরিয়েরে চুল ইয়ান রাইক্যে দে জারওয়ান নামক উগ্গা কুয়োর মইধ্যে। কুয়ো ইবার ফানি বলে একবারে মেহেদির মতো হলুদ অই গিয়ে। ফানি ইবার তল দিয়েরে এক্কান নিচদি ফাত্তর দিয়ে আর এক্কান উদ্দি দিয়ে বিচকেন্দি চুল ইয়ান রাইক্যে। ইয়ানর হারনে আল্লার নবী 6 মাস হষ্ট ফাইয়্যে। 6 মাস শেষ অনর বাদে দুয়া ফেরেস্তা আইস্যে, জিব্রাইল আর মিকাইল। আল্লার নবীর মাথার এন্দি উগ্গা, ফার এন্দি উগ্গা। আল্লার নবী ঘুম যার স্বপ্নত দেহেদ্দে। দুয়া ফেরেস্তা আইয়েরে ফার এন্দির ইবা ফুছর গরের, ইবা হন, বিশ্বনবীত্তে কি অইয়্যে দে? অইবা জোয়াব দের, ইবারে জাদু গরা গেইয়্যে। অইবা ফুছর গরের হনে গইজ্যে, হদ্দে ইহুদির ফোয়া লবিদ ইবনে আসম। লবিদ ইবনে আসম। হদ্দে কি দি গইজ্যে দে, হদ্দে আল্লার নবীর এক্কান চুল দিয়েরে 11 গিট্টে মারি গইজ্যে দে। জাদু ইন হডে আছে, হদ্দে জারওয়ান নামক কুয়োত, উগ্গোরে উগ্গো হঅর ফেরেস্তা অলে। ইন আল্লার নবী বেক্কিন স্বপ্নর মইধ্যে উনি ফেলাইয়্যে। ফজরত উডিয়েরে আল্লার নবী সিধে সাহাবি অলরে লইয়েরে জারওয়ান নামক কুয়োত, ওই কুয়োর মইধ্যে গেইয়্যে। কুয়োর তলাত্তুন দুই ফাত্তরর নিচে চুল ইয়ান আছিল, ইয়ান বাইর গইজ্যে 11 গিট্টে। আল্লার নবীর এই অবস্থার মইধ্যে নাচ এবং ফলক, এই দুয়ো সুরা নাজিল অইয়্যে। قل أعوذ برب الفلق، قل أعوذ برب الناس। এই দুয়ো সুরার মইধ্যে 11 আয়াত আছে। আল্লার নবীরে হইয়্যে দে প্রত্যেক আয়াত ফরি ফরি ফুঁ মারি মারি গিরে উন খুলিবা, যতবার গিরে খুলিবা ততবার তোঁয়াত্তে শান্তি লাইবো। আল্লার নবী সাহাবি অলরে লই যাইয়েরে কুয়োত্তুন চুল ইয়ান নেলাই 11 গিট্টে খুইল্যি 11 আয়াত ফরি ফরি। আল্লার নবী ফরিফুর্ণ সুস্থ অই গেইয়্যে, মাথাত্তুন কি বোঝা লামি গেইয়্যে ফানি লাগে। সাহাবি অলরে হদ্দে, লবিদ ইবনে আসম, জাদুগরর শাস্তি গত জুমাত হইলাম মৃত্যুদণ্ড, তওবা কবুল গ্রহণ করা হবে না, গ্রহণযোগ্য নয়। তই আল্লার নবী তারে মারি কেন ফেলাইল? হদ্দে আল্লার নবী নিজুল্লাই পৃথিবীর মইধ্যে হনিকিয়াত্তুন বদলা ন লয়। নিজুল্লাই, নিজুর নফসল্লাই বেক্কুনরে মাফ গরি দিয়ে দে। বেক্কুনরে কি দিয়ে দে? আঁরার দেশত দল উগ্গুয়া যাইলে আর উগ্গুয়া যে ফতিশোধ লয়, আঁত্তে দেইলে আঁসানি আইয়ে। দল ইবা আইলে, ওইবে, ইয়া যিবা গেইয়ে গই ইবা আবার ন আইবো না, 10-15 বছর ফরে আবার আইয়েরে উনর ফতিশোধ লইবো। ইন বলে রাজনীতি। ইন বলে নবীর আদর্শ। বুঝিত আইস্যে নে? কানা কানা হারাফ লাইত ফারে। ইন দেহির দে আঁরা ছোডত্তুন। উগ্গুয়ারে উগ্গুয়া মহব্বত গরন এই রাজনীতিত ইন আঁরা ন দেহি চোগে, বয়স যেদ্দুর অইয়ে এরি। দেইক্যি দে শুধু উগ্গুয়ার লগে উগ্গুয়া দুশমনি গরনত, উগ্গুয়ারে উগ্গুয়া ঠেস মারনত, উগ্গুয়ারে উগ্গুয়ার বিরুদ্ধে। এনে উগ্গুয়া ফাত দিলেও হনে গইজ্যে, হদ্দে জামাত শিবিরে গইজ্যে। উগ্গুয়া ফাত দিলেও 15 বছরর উন্নিদি যিন ইন হইদ্দে এরি, উগ্গুয়া ফাত দিলেও ইবা বিএনপি গইজ্যে ফাল্লা। হ্যাঁ, এইল্লা হইতো। ইয়ার ফরে ইয়া 15 বছর সাম্মে হন আইয়ে, আঁরার হোয়ালত কি গুরের ন জানি। তো এগুনো আইলে, এগুনো কি হইবো? হদ্দে ফাত ইবা কেন আওয়ামী লীগে দিয়ে ফাল্লা। হইবো দে, বাস্তব যিয়ান ইয়ান চাইয়ো না। এনে বক্তৃতা এক্কান যে হনো বক্তৃতার মজলিসত গেইয়ে তারা বিরোধী দলর সমালোচনা। এগুন আইলে আবার বিরোধী দলর সমালোচনা। সমালোচনা বাদ দিয়েরে দেশর উন্নতি কেন অইবো ইয়ান গইজ্যো না। চলের দে এন্ডইল্লে, আঁরা গুরুত্তুন দের দে এন্ডইল্লে। ইয়ার আগে কি অইয়ে ন জানি। 89-র আগে কি অইয়ে ন জানি। 89-র ফরর হতা হইদ্দে। ইতারা আইলে ইতারার সমালোচনা, ইতারা আইলে ইতারারে মারে। ইন কি রাজনীতি ন বা? তোঁয়ারার আদর্শ, পয়গাম্বরি আদর্শ, মুসলমান দাবি গইত্তে অইলে কেউ গেইয়ে হডে? আল্লার নবী মক্কা শরীফ স্বাধীন গইজ্যে, বউত 13 বছর জুলুম গইজ্যে আল্লার নবীর। ইয়ার ফরে যাইয়েরে মক্কাত বিজয়, মক্কা শরীফ বিজয় গইজ্যে, আল্লার নবীর ভূমিকা কি আছিল ইতিহাসত নাই? কিছু মুনাফেকরে মাফ ন গরে আর বেগ্গুনরে মাফ গরি দিয়ে। কিছু মুনাফেক যেগুন ইসলামর শত্রু, ইসলাম লইয়েরে শত্রুতামি গইজ্যে, উনরে মাফ ন গরে। কিন্তু কাফের বেগ্গুনরে মাফ গরি দিয়ে আল্লার নবী। কাবা শরীফর দরজাত থিয়াইয়েরে ন হয়, لا تثريب عليكم اليوم। হদ্দে ইউসুফ আলাইহিস সালাম যেন্ডইল্লে নিজর ভাই অলরে কুয়োত ফেলাই দিয়ে এগুনরে মাফ গরি দিয়ে, মিশরর খাদ্যমন্ত্রী অনর ফরে, হদ্দে এন্ডইল্লে আঁই আজিয়া মক্কা শরীফত ঢুইক্যি 8 হিজরিত, আঁইও তোঁয়ারারে মাফ গরি দিলাম, তোঁয়ারার বিরুদ্ধে হনো অভিযোগ নাই। অথচ আল্লার নবীরে দেশত্তুন বাইর গইজ্যে দে কাফের অলে। যেন্দি আইট্যে এন্দি কেডা গাড়ি দিয়ে, জাদু টুনা গইজ্যে। এর ফরে গোস্তর মইধ্যে বিষ মিশাই দিয়ে আল্লার নবী মরি যাইবাল্লাই। আল্লার নবী এক লোকমা হাইয়্যে, ইয়ার ফরে গোস্ত জোয়াব দের, ও মোহাম্মদ, গোস্ত ইগিনর মইধ্যে, আঁই গোস্তর মইধ্যে বিষ দিয়ে ইহুদির মাইয়াফোয়া ন হাইয়ো। খাইবরর যুদ্ধত আল্লার নবীরে ছল বুনি আনি দিয়ে দে ইহুদির মাইয়াফোয়া উগ্গুয়া। তইলে হতিক্কিন দুশমনি গইজ্যে, এর ফরে আল্লার নবী মক্কা শরীফ ঢুকনর বাদে, لا تثريب عليكم اليوم, ও কাফের অল, তোরার বিরুদ্ধে আর হনো অভিযোগ নাই, তোরারে আঁই মাফ গরি দিলাম। তোরারে আঁই কি গরি দিলাম? মাফ গরি দিলাম। আঁরার দেশত রাজনীতি চলের দে এন্ডইল্লে। উগ্গুয়ার লগে দুশমনি গরন ছাড়া আর হনো কিছু নাই দেশত। বুঝিত আইস্যে নে আঁর হতা? সাম্মে 15 বছর কি আছে হোয়ালত আঁরা তে ন জানি। আল্লায় ভালা দেহক, হারাফ ন দেহক আঁরারে। তো আল্লার নবীরে এই 11 আয়াত নাচ-ফলক নাজেল গইজ্যে, আল্লার নবী সুস্থ অই গিয়ে। হাদিস শরীফত লেহা আছে দে, যে ব্যক্তি ফজরর নমাজর বাদে কুল হু আল্লাহ শরীফ, কুল আউযু বিরাব্বিল ফালাক, কুল আউযু বিরাব্বিন নাস, এই তিন্ন সূরা ফরিবো, ফরি ফু দিবো। এর ফরে মগরিবর নমাজর ফরেও কুল হু আল্লাহু আহাদ, কুল আউযু বিরাব্বিল ফালাক, কুল আউযু বিরাব্বিন নাস, ফত্যেক দিন আমল ইন গরিবো। হদ্দে ইবারে জাদু টুনায় হাম গইত্যো ন। ইবারে কি গইত্যো ন? জাদু টুনায় হাম গইত্যো ন। তইলে এই আমল্লান গরিবাল্লাই চেষ্টা গরিবেন। তইলে লবিদ ইবনে আসম আল্লার নবীরে জাদু গইজ্যে, জাদু ধইজ্যে নে ন ধরে? দুনো জাহানর বাদশা, পয়গাম্বর অলর সরদার, ইবারে জাদু টুনা গইজ্যে দে, ইবার আবার জাদু টুনা ইন ধইজ্যেও। তইলে জাদু টুনার দেশর মইধ্যে আছে না নাই? আছে, অবিশ্বাসর হনো কিছু ন। জাদু টুনা ধরে, ইয়ান অপশন এক্কান আল্লায় রাইক্যে দে এরি। আঁরারে ফরিক্কাত ফেলাইবাল্লাই রাইক্যে দে এরি। বুঝিত আইস্যে নে? আল্লার হুকুম ছাড়া কিছু ন অয়, ঠিক আছে। ইয়ানও তো আল্লার হুকুম আছে, অপশন এক্কান রাইক্যে দে এরি আঁরাল্লাই। বুঝিত আইস্যে নে? জাদু টুনা অবশ্যই হাম গরে, নবীরে গইজ্যে, তোঁয়ারে ন গরিবো না, আঁরে ন গরিবো না, গরে। মক্কার মইধ্যে উগ্গুয়া ডাক্তর আছিল, ইবা বেঈমান আছিল, কাফের আছিল। ইবা বৈদ্য আছিল, ইবার নাম আছিল জিমাম। মক্কার মইধ্যে আইস্যে ইবা। মক্কার কাফের অলে হইয়ে দে আবু জাহিল, আবু লাহাবে, হদে মোহাম্মদ নামর উগ্গা ফঅল আছে মক্কার মইধ্যে, নাউজুবিল্লাহ হন না। যেত্তে কলমার দাওয়াত দের, এত্তে আল্লাহ, ইয়ার আগে আঁরার নবী খুব ভালা আছিল। কলমার যেত্তে দাওয়াত দের, 360 খোদার এবাদত ছাড়ো, এক খোদার গোলামি গরো। যেত্তে দাওয়াত দের, কাফের বেগ্গুন দুশমন অই গিয়ে। এহনো চাইয়র না যারা এইল্লা মিম্বরত বইয়েরে তিতে তিতে হতা হয়, কোরআন হাদিসত্তুন তুলি তুলি, ইতারারে বেগ্গুনে দেইত ন ফারে। ইতারা বেগ্গুনে দেইত ন ফারে। দুনিয়ার বেক্কিন এইল্লা। যারা কোরআন হাদিসর আলোকে হক হতাগান প্রচার গরে, মাইনষত্তে হারাপ লাগে, ইতারারে বেগ্গুনে দেইত ন ফারে। ইতারার হদুয়া দোষ, এডে বেগ্গুন বই থাইক্কুন, এডে কি বেগ্গুন আঁরা দেইত ফারন ন বা? যদি হয় বেগ্গুন আঁরা দেইত ফারি, ইয়ান আঁই বিশ্বাস গইত্তাম ন। বুঝতে পারছন? আল্লার নবী যেত্তে কলমার দাওয়াত দে, কাফের বেগ্গুন দুশমন অই গিয়ে। এহন জিমাম ডাক্তর ইবা বড় বৈদ্য আছিল, ইবা মোটামুটি ভালা আছিল, মানুষ হারাপ ন। ইবা বিশ্বনবীরে তোয়ার, হদে মোহাম্মদ নামর উগ্গা ফাগল আছে বুলি হর কাফের অলে, আঁই যদি ফাইতাম, হদে ঝাড়া ফুয়া গরিয়েরে ইবারে ঠিক গরি ফেলাইতাম এব্বেরে। তো তোয়াতে তোয়াতে আল্লার নবীরে ফাইয়ে, ফঅনর বাদে সালাম দিয়ে। আল্লার নবীরে হদে, মোহাম্মদ, তুই বলে ফঅল, বেক্কুনে হদ্দে। আল্লার নবীরে কি হদ্দে? তুই বলে ফঅল। তো আল্লার নবী হনো জোয়াব ন দে, উগ্গা খুতবা ফইজ্জে আরবিত। উগ্গা কি ফইজ্জে? খুতবা। إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا، من يهده الله فلا مضل له ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. খুতবা ফরি দিয়ে। তে জিমাম ডাক্তর হদ্দে, হদে হুজুর কি ফইল্লেন দে, এত সুন্দর এবারত। ইবা তো আরবি। ওইবা বুঝের ইবাও আরবি মানুষ, ইবাও আরবি। খুতবাও আরবি। হদে আবার এক্কানা ফরন না। فأعادهن. আল্লার নবীরে জিমাম ডাক্তর হদ্দে, ও মোহাম্মদ, খুতবা ইবা আবার ফরন, বেশি সুন্দর লাইগ্যে। আল্লার নবী তিনবার ফইজ্জে। হবার? ثلاث مرات, তিনবার। ফরনর বাদে জিমাম ডাক্তরর কলব ফরিবর্তন অই গিয়ে। চিকিৎসা গইত্তো আছিল দে, আইস্যে দে বিশ্বনবীর চিকিৎসা। ওই তারা হয় দে ফঅল। এহন উল্টো আল্লার নবী ইতার রুহানি চিকিৎসা গরি ফেলাইয়ে। কিয়র চিকিৎসা গরি ফেলাইয়ে? রুহানি। ইতাত্তে ইমান ন আছিল। ইতা আল্লার নবীরে হদ্দে, জিমাম, لقد سمعت قول الكهنة وقول السحرة وقول الشعراء فما سمعت مثل كلماتك هؤلاء. জিমাম ডাক্তর আল্লার নবীরে ফরমাদ্দে, ও মোহাম্মদ, তুঁই যে খুতবা ফরিলা, যে এবারত ফরিলা, এন্ডিল্লা সাহিত্যিক, সাহিত্যওয়ালা এবারত। لقد سمعت قول الكهنة, আঁই জিমাম ডাক্তর বউত কাহেন অল, কাহেন অলর আঁই হতা শুইন্নি, وقول السحرة, জাদুগর অলর হতা শুইন্নি, وقول الشعراء, শায়ের অল কবিতা গায় দে ইতারার কবিতা শুইন্নি, فما سمعت مثل كلماتك هؤلاء. ও মোহাম্মদ, তোঁয়ার হতার মতো, তোঁয়ার খুতবার মতো হনো কালাম আঁই হনোদিন ন শুনি। সুবহানাল্লাহ। هات يدك, ও মোহাম্মদ, হাত্তান বাড়াই দঅ না, أبايعك على الإسلام, আঁরে ইসলামর তুঁই বায়াত গ্রহণ গরো না, কলমা ফরো না। فبايعه رسول الله صلى الله عليه وسلم, আল্লার নবী জিমাম ডাক্তররে কলমা ফরাইয়েরে জাগার মইধ্যে মুসলমান বানাই ফেলাইয়ে। সুবহানাল্লাহ। তইলে চিকিৎসা গইত্তো আইস্যে দে আল্লার নবীর, উল্টো চিকিৎসা গরি দিয়ে আল্লার নবী। মুসলমান অই গিয়ে। ফঅলর আতত, ওই তারা হইল দে ফঅল। তইলে হক হতা হইলে বেক্কুনত্তে এক্কানা হারাপ লাগে। দুশমন বাড়ে, ইয়ান আঁরা বুঝির। আল্লার নবীর দুশমন বাইজ্জে নে ন বাড়ে? যেতদিন কলমার দাওয়াত ন দে, এতদিন কাফের অলে বেক্কুনে আল্লার নবীরে সত্যবাদী মাইন্যে। বেক্কুনে টিঁয়া ফইসা জমা দিতো আল্লার নবীর আতত। আমানত রাইক্তো দে। যেত্তে কলমার দাওয়াত দি 360 খোদার, কি নাম হয় দে, এবাদত ছাড়ো, এক খোদার গোলামি গরো। বুঝতে পারছি না? এত্তে দুশমন অই গিয়ে। সমস্ত কাফের বেগ্গুনর দুশমনি শুরু গরি দিয়ে। বুঝতে পারছি?